အားလုံးမင်္ဂလာပါရှင်ကျမဒီနေ့ဖတ်ပြပေးခြင်းနဲ့စာအုပ်လေးရတော့ဆရာညီပူလေးရဲ့ကြောက်ချီအိုးဆိုတဲ့ဝတ္ထုလိုလေးပဲဖြစ်ပါတယ်ကြောက်ချီအိုးဆွေမျိုးသားချင်းတွေမိတ်ဆွေအပေါင်းအသင်းတွေကဝိုင်းတာကြပါသေးတယ်ဒါပေမဲ့မရတော့ဘူးဦးလေးဖြိုးကလူတကာကိုသူ့လိုစိတ်ကောင်းစေတနာကောင်းရှိတဲ့လူလေးချင်းမှန်နေတာကိုထောကြည်ကလည်းအပြောကခက်ကောင်းကောင်းနဲ့ဦးလေးဖြိုးခမရကိုထောကြည်ရဲ့ကြော်ကွင်းထဲမှာမတိမတာဝင်လို့ဝင်မှန်းမသိမိလို့မိမှန်းမသိဖြစ်သွားရှာတယ်။မိတ်ဆွေတွေကဒီလူနာမည်ပြည့်ရှိတယ်။သူမြသားပြုတ်သမီးပြုတ်ဖြက်စည်းတတ်တယ်။သူတပားပစ္စည်းကိုဘလို့အချောင်နှက်ရမလဲတိတ်ပိုင်တဲ့လူ။အကျွေးတွေလည်းအများကြီးတင်နေတဲ့လူ။တတိထားလို့ပြောကြဆိုကြတဲ့ဂျာကားကိုပဲကိုထောကြည်ရဲ့အပြောမှမျောသွားတယ်။ကိုထောကြည်ကရုပ်ကလေးကခတ်သွက်သွက်အသားလက်လက်နဲ့သွားပုံလာပုံကမင်းသားဟန်ကလေးနဲ့အပြောကြတိတ်ညက်တယ်လူကိုထောကြီးအစွဲကောင်းတာနဲ့အယောင်အဝယ်ဆက်တူလုံးကြပါရောလားဒေတာထွက်ကုန်နေဖြစ်တဲ့စဘာပေနှံပြောင်းအယောင်အဝယ်လုံးကြတာလေတချီတည်းတော့မဟုတ်ပါဘူးဦးလေးဖြိုးစုထားတာတွေလေလဲပင်ကြီးကလဲမှုတွေလူတဖြည်းဖြည်းပျောက်သွားတာပါပဲကိုထောကြီးကဦးလေးဖြိုးကိုဘလောက်တောင်မှစီယုံထားတယ်မသိဘူးသူ့အိမ်ကိုရောင်းပြီးဦးလေးဖြိုးနဲ့ပတ်စံထက်ဆက်ကြတဲ့သူကိုယ်တိုင်ကတော့ဦးလေးဖြိုးခြံဝင်းထဲကလွတ်နေတဲ့အိမ်တလုံးပေါ်တက်နေလိုက်တယ်ဒီငွေလဲတိတ်ကြာရှည်မခံလိုက်ပါဘူးအရက်ပြန်အငွေပြန်တယ်လို့မျိုးတငွေငွေနဲ့ကုန်းရောဦးလေးဖြိုးကလူအေးလူဖြောင်းတရားဓမ္မသီလနဲ့လူချစ်လူခင်များတဲ့ပုံကူဟိုလူကတောက်တောက်ဆာဆာလူမင်းသားအကစားကဖက်လိုက်သေးတယ်သူတို့ကြာရှည်လက်မတွန်းနိုင်ကြပါဘူးဦးလေးဖြိုးမှလည်းမရှိမဲ့ရှိမဲ့လေးတွေကကုန်နေပြီလေဦးလေးဖြိုးကကုန်သွားတဲ့ငွေတွေနဲ့ပတ်သက်ပြီးဘာမှမပြောပါဘူးတရားသဘောနဲ့ဖြေရှာတယ်ဒါပေမဲ့ကိုထောကြည်မျက်နှာကိုသူမကြည့်ချင်ဘူးမမြင်ချင်တော့အောင်ဖြစ်လာတယ်ဦးလေးဖြိုးကမောင်ထောကြီးမင်းဒီအိမ်မှာမနေနဲ့တော့ကွယ်လို့ပြောရတယ်။အဲ့ဒီလိုပြောတော့ဟိုလူကအင်းမလှုပ်အဲမလှုပ်ခတ်တီတီးပဲ။ဒီကြားတဲ့ဦးလေးဖြိုးကအတက်နှိုင်းဆုံးတန်းကြီးခံပြီးအောင့်ဤနေပါသေးတယ်။မိတ်ဆွေအပေါင်းအသင်းတွေကနဘေးကမခံချိမခံတာဖြစ်ကြလှပြီ။ကိုထောကြီးကလိန်ကြရုံမာနေမှန်းသိလို့လူတွေကအန်တွေခွတ်နေအောင်ကြိတ်ထားမိကြပြီ။ဦးလေးဖြိုးကတီးခံနေတော့မယ်။ကလာသားကောင်ထွန်းထွန်းအောင်ကတောင်မှသူတို့လူငယ်နည်းနဲ့လှုပ်လိုက်ရမလားပြောလာသေးတယ်။ဦးလေးဖြိုးကမလှုပ်ပါနဲ့တဲ့။ကိုထောကြီးကကြာလီမကောင်းလေဆိုတော့ဦးလေးဖြိုးကြာကြာသီးမခံနိုင်ရှာဘူး။အရင်တခါပြောပြီးတလားလောက်ကြာတော့မောင်ထောကြီးမင်းအိမ်ကဆင်းတော့တဲ့။ဦးလေးဖြိုးရဲ့လေတန်းနည်းနည်းမာလာတယ်။ဟိုလူကပိုနေမြဲကြားနေမြဲပဲ။ဦးလေးဖြိုးစကားကြားတာမညက်ဘူးဦးလေးဖြိုးကိုဖုတ်လေတဲ့ငပိဆိုတဲ့အထဲကပဲအရက်တောင်မြဲတောက်လျက်ပဲတခါတလေစောင်းမြောင်ဆဲတတ်သေးတယ်ဒီလူကမူးရင်စောင်းထားတဲ့မင်းသားကောင်ကျွတ်ကြတတ်တဲ့သူကိုထောကြီးအရက်ကိုဝဲတောက်တာနည်းနည်းဖာတာချက်တောက်တာသူ့အရက်ဖို့ကြောင့်ဘယ်နေ့မီးဆွဲမှာပါလဲလို့ဦးလေးဖြိုးကအစာရွာထဲကပါတထိတ်ထိတ်နဲ့နေကြရတာအပေါင်းအသင်းဆောင်ရင်တော့ဖဲကိုရိုက်နေလိုက်တာရက်ဆက်ပဲဒီကြားတဲ့စဘာပေနှမ်းပေနဲ့လာပြောကြတဲ့အပြက်မတွေနဲ့လည်းတယုံယုံရှိတဲ့အခါရှိတတ်တယ်ဒီလူကြောင့်ဦးလေးဖြိုးခြံလဲလက်တိတ်လှပြီးရွာလဲစက်တရီယုံလှပြီးတနေ့တော့ကိုထောကြီးရဲ့ညာဘက်လက်ဖြံမှာအနာကလေးတွေပေါက်လာတယ်မိဖုလေးတွေလိုပဲမဆေဝိုင်းလောက်အကွက်ကလေးတွေမိုးပြတ်သွားပြီးနေပြင်းလာလို့ထွက်တဲ့မိဖုလေးတွေလို့သူထင်နေတာနောက်တော့အနာလေးတွေပွားလာလိုက်တာကြက်ပြားဝိုင်းလောက်ဖြစ်လာရောအနာကထိတ်မှာအရေးလေးတွေလည်းတဲလို့တစ်ချက်တစ်ချက်တစစ်စစ်နဲ့ဆက်ဖြင်းဖြင်းနိုင်လာတယ်အနာလေးရဲ့အရွယ်ကမကြီးပေမဲ့အခမ်းအားခက်လာတယ်ကိုထောကြီးဘာပဲလှုပ်လို့စိတ်ကဒီအနာလေးတွေစီကိုပဲခဏခဏရောက်နေတာ
年六十八度，不急呀，马上睡个偏暖么好哄。这边老家呢，那个的偏偏呢，急啦来着，工人老提偏拉皮，那偏我特别不懂么，帮咱呢，都呢，这波这边对个，干呢云南鸡，小林伢的收入林伢来么标红。老多是伢见识都大的，是伢个天天马路难买伢是伢呗。我托起个阿娜，我滴滴叉叉几笔，到时要临时把笔来的。没有啥不免路撇的，阿啥阿不暗暗想目标的。干事的得啥啥人么啥不嘞，马来得的。我托起个是伢是个到来到的零零零的，是伢想开呢，阿不阿啥暗暗为了想呢。那也东也想哪把马么图，第六个六月。是呀，是个是呀，是阿公辈辈大将带多啦呗。提到阿那里阿嘞，步步跛啦嘞。但那伊的叔叔呢，但那伊死的的小阿那里跛多啦呗。阿那里么表多，骨头子阿婆，母的阿卡太生子呀，路的要多多啦啵。那片阿阿那个妈妈的大弟，阿里阿那天叔的阿那的没有帮忙拉包的。帮来老妈，第一那个来拨拉呗。不说呢，阿面替你的你阿叔咯，骨头子不看下看大啵。第的卡咯，是阿杰西么多呗，鬼佬多啊，是阿毛西多别的。是阿毛啊，帮来个阿那个野鸡的，打个牌也用路口的，那片啊阿那里里个看那呢表难的嘞。是阿毛啊，把这来东吧。张公咪、太岁、外舅，免得让那瑞阿姑搞呢，别闹事呀！阿那包事呀，么好铺哩。第六阿那包所言，就吃了个是呀，乌通电视多路是呀，毛阿江边的。就吃了所的阿蛋炸来个那个，骨头子冻个呢，这吃片多米的。喊姑婆老尼阿嘞，是呀，毛阿罗得里么汤米吧乌。都阿那里表亲那罗，七千五表多少钱呐？大伯妹，最吃老多骨头钱么多少钱？是啊，忙我为表昂古伯吧，是啊，阿古伯也是是啊，呢转转表你的哩。骨头钱个最吃老古么多少钱呐？太么多少万呐？路表嘛慢慢，最吃老嘛都是懒得不洗个布嘞。这个卡就吃了米谷南米人咯，都嘛人那得是啊，刚洗了没么天幕，他妈么好，那时候各五各辈，变来也么那么的，得苦苦了片嘛，得家拉嘞。是啊，毛阿嘞，是啊，接路呗，阿布阿塞阿安为项目马来的，阿没他追他吧么啥不，是啊个马嘞，是啊毛那对嘛，骨头子不随便多嘞，阿没他个都得在的阿达。你来吃哪样？你来啥么？在你庙内在点阿达，阿达的个嘛，骨头子个阿没打过，阿初中阿亚达西中露天呐。是啊，毛是个阿边阿亚克里克推推呢，他将皮带把里哟。是啊，瑞上海那瑞阿公表面上来的，面内么带那个面很卡实实切，阿没那个阿米露露啵。骨头子提路，他将带到都哪里来？烂多的他妈耶！啥偏偏偏呀个，奶奶得打的路，这臭蛋奶一堆个，臭多逼，一边个颠拉的。阿妈喏，阿哪里我得他婆吧？老多嘞，那片个阿哪个，这偏偏呢，巴拉的路，可怕一用阿嘞，爹妈个要路，卡死个，烂啥表内味？底家嘞，白白吃的呢？切的就炸的嘛，歪噜噜阿那个爆拉来的嘞！没水的要加到，哎啦，歪年古噜烤的嘞！哎里噜阿那苗都没嘛嘛嘞，爆开不的嘞！骨头子提着个加到，谁问啥多嘞？不都也怕谁呢？得打多的嘞，噜阿这的要没了，都没水个些嘞！谁下来送呗？那那叫呗？骨头子没表得不嘞？都没随时看我家了，骨头子不木多嘞。第六阿那里包的家个，都家嘞都呗。骨头子一啥到达么高，阿你一睇嘛么新鲜么？
ทีรอเลเบมาอนาฤทั่วเปลี่ยนเลยอะยะลาตอกเดลูเตียวกะจะปะตีนาโลตุอนาโกเกมอนตัดเดนอกเตียวกะรอถ้าจะปะตีนาบ่ฮู้ซินคูเลเปญนาโลขอตะเดกูท้อจีกุตุกันอตอไนนี่เดยัดตุยเวซินคูเลเปญนากะตะลงปีตะลงถั่วนี่ตรงใจมาไก่เนียนากะถั่วลาดีเดปีรอเล็บเปญมา ตั้งเส้นคนนั้นนากาเป่าเชพวากะพักขวานาส่วนยังตะลองลองเนี่ยกูท้อจีกาเปียวเปียวนี่ได้แต่รู้ป่วยแต่กาตุ้มไม่อยากแต่ป่วยไม่ชิวจะป่วยอาซาบุรีโอส่งขัดถุยถุยเนี่ยยาวยาวลาได้แต่ดูอะคู่ลูกอนาเรนเนี่ยสุดรอตู้กุยจียาเมป่วยรีตู้ตัวเจมีเมตัวไหนน้องนบีอาลูอานาลูอนาเรก้าจีมะกังลูมะฮู้ มาตัวที่สามอาตาลีที่มีดาวเวอาเต้ไขมาแต่ตุขันยาเราไม่เข้าละถ้าจังลูเรจ้าตุมาตัวเวมบุเลยที่จังตัวเอปีนิสเนี่ยมีอาเส้นเย็นเนี่ยเลยเส้นเย็นลมกับเส้นเย็นปีจวดเช้าก็เสียสีหูมีอาสงสารปีตัวยาเก่ามาละลูด้วยมีเดทีเวแต่แค่นั้นละตัวจ้ารอจวดเช้ากูตุมาตัวเวมบุตุเชโรเต็มเพียงแค่เรื่องมิ่งคลีเอมีนาลีอาซา มาต่อไล่ยาเลยยาวผ่าดูเย่ยันหาจีรีกูเมียงมีเลยอะคู่ป้องนี่เลยอนาเรียมาตีลาวพุงแต่นี่เนี่ยใจยันตุอนาเรียตาตาลามาจวดเช้ากูรอบลูนี่เนี่ยมาตัวลูมาเพียบพุงอนาอูลานาเรียเชียงเอาหนุ่ยกูมองยันตุด้วยนี่มีเลยอะคู่ลูอนาเรียส่งน้องมาเสียเรียสกาหูเปลี่ยนจ้ามีปีกูท้อจีอะปูอะเสะอังงานหนุ่ยเชี่ยวซาเลย อเมดาจวยตาลงมาซาโร่ตู่โจซาบีช่างเปลี่ยนไรเดไอ้ยัดเลยตัวโตกูชอบตังเนี่ยเปียงเลยจีเปียงเลยเปลี่ยนไรเดไอ้ดีลูช่างบ้ามาทว่าราบีมาเจ๊ดีทว่าลาเนี่ยอนาเนี่ยปัตตะเดบหูตุตาอโตส่งนี่เด็กกูท้อจีกาดากระเรียนจีน่าพี่นายเนี่ยลูตัวปีตาที่จะขาดกูท้อจีกาเสียโป้เนี่ยเปียจีเด ตุปัทมาตัวเรียนนี่มาเสียโป้กูมาด้วยกันยาวไปสวยผิวอ่ะลาเป็นลูเอริกูจ้าจ้าตัวเดเสียโป้ก็ทีเนี่ยมาโรทั้งตาเตี้ยวไปสุบาซูลูรีเอจะมาเยี่ยกูกูตัวลูแต่ไอ้สันลูรีเอจะมาเยี่ยบากูตาปีนี่เลยสวยทรงปกูบ้าเสียโป้ก็เสด็จตาเรียมาทุ่งเส้นเป็นลูเอริกูไอ้ยังทรงซีฮีเนี่ยอู้เรก้าเทท่าลิชิเด ปัทมาลาเปียเรลุมมาถามมาโหนัวมามากูซีเจ็บผู้เย่เนี่ยอสงสงกะอวายังซีทูบีเมดูเตียลุมมาถามมาโหนัวมามากูอันนี้ยังทูซีแต่เตียกูพายังสูบีอสินอะไรทูบีเดเสียโปกูท้อจีเอนารีกูเสียกะติติชาชาแล้วโลกันตัวจีเดปีโดชาทูไคเนแล้วก็เวกาตัวอีสันเน เสียโป้ภาษาเกาหลีป้ามาไม่สวยเนี่ยป้ามาไม่สวยเนี่ยลูกไอ้ดิลูกจีนี่ลงมาเปลี่ยนแต่นายูบอกว่าชอบจานี่เด็กนี่แกยังเต่านี่เด็กมีแม่งไก่กูอ่ะพอเป็นเต็มปีเปล่าแต่งกูเลยพัดแต่เด็กมีลงนับภาษาลงกูเพี้ยจีนเปลี่ยนตัวมาบ้าแต่ตาตัวมาบ้าลูกเปลี่ยนเลยสิเด็กเสียโป้เส้นซาบีเสียใจผู้เรียกเสียเป็นหน้าลงกูทุกไรเด็กอันนี้จะลงอวาร์ดจะลงบ่ กูท้อจีเอเต็มอัดนับภาษาลงเสียโป้เย่เอชจ่างอ่างตัวปีตั้งซีรีเลยยังทรงนี่อ่างปีไรเด้กูท้อจีกาเสียโป้เปลี่ยนไรเด้ยังอาจารย์ซีรีกูตู้เชนเนตุกยูไซปีตั้งเด้เสียโป้เชนเนยัดดุยมาเลยไม่เปลี่ยนมากกว่าตัวเลยเสียโป้อะไรจะเข้าเนตเข้ายังด้วยมาดูเอาตะคาลานั่งลงทุนงเนี่ยกูตาปีนี่เด้ตั้งซีรีเลยยังทรงและจะส่งจีปีไรเด้ ทีลูกกูในบ้านเนี่ยปังจะมาเจ๊สีดีทว่าบาลีโอกูท้อจีกาเสียดตัวจ้าลาบีอันหามิวกูจะชาวบ้านตุ้มมาส่งตะเล้าชีเนบีทีจะขาดทว่าแต่เจ๊สีดีกาเบียนาปังมาลู่เดลีเสียบีตึงกีดาเบมาสู้ยังมาเนี่ยแต่ตาตัวมาบาเบลู่เสียโป้กับเบียวยังเนจักกูเลเบียนมาเช็ดเด เต็มอารีเจย์นี่เด็กกูท้อจีกาโตโตกูเสียใจจ้าลาบี
ดูขันซ่าเนียบงเลยกูตุ้งเงี้ยเจนกูตั้งหลาโรกูท้อจีเห็นเพื่อนโนราบาเบแต่ตะลงขับเบียวเบียวเนลาเกเรลูเดียกสีกาอะคู่โลเส้นเยสเปย์ยิ่งอยู่ดันวีเบียวทวายเลยแม่ลูกูตั้งมันเบียวเล่นเกวูตุ้งเงี้ยเจนสกาวีน่าท้องเย็นตุ้งเส้นมะกังเพี้ยมีเดกูเจนเลยสามีเดกูท้อจีเส้นเดียจ้าบีเอ็นวีอ้าวเนี่ยเจม้าอุลีพิวเลยโตโตกูนี่ไทยมะกังเพี้ยเด ตามมาเอ็มมีดาบาเบดาบิเม่ลูจีสุรโตโตกูเข้าอาชาเลยฮอลูกูเนี่ยนี่ละฮอลูกามาเส้นเนี่ยเป็นอะคุยเอ็งเนี่ยก็ทัดดาวมามันมีมีโรเอ็งเนี่ยเดี๋ยวพาร์ทีลงนี่ดาบาเลยลูอุลีพิวตั้งด้วยมีดด้วยยาดีเลยกูตั้งอาตุ้งเงี้ยจริงกูเห็นอาจารย์ชวนชวนลันลันเนี่ยเปียวเปียวนี่ดาบูด้วยจริงเลย ดีลูมีนาเตจีเน่สิเปียเลเปียไม่ดูช้าในดาวกูตุ้มจี้ยังกูท้อจีเปียวอังเชออังพลูลูกยามเล่ลูกูตั้งดูนี่เลยใส่กูตะคูเปียงกันเนี่ยยาไลลูกูตั้งใส่เท่เด่นเจ็บปีเปียงมีเลยไม่ดูช้าในเด็กกูท้อจีอันน่าอัตตาดูตัวบีบาเมเปียงยามเปียงเนี่ยเล็บมากลีทูไลเด อ่ะแม่จะแม่หมูกูท้อจีแล้วตัวบีกูลิงอาชักเช็ดต้องขาตัวเองอ่ะตัวบ้าตัวบ้าอเมริตัวบ้ารอมาลูกบ้านเนี่ยลูกโอเลยโอ้แต่งาเย็ดแต่มาสวยเพ่เงยแต่ป้าเนี่ยลูกกะลีอัทูเชลัยยาเลยกูต้องอ่ะตู้ผ่าตาทบจ้าบีเปียงเปียงยีเนี่ยกูท้อจีกูจีไรดอ กูท้อจีเย่ยีดาเปียงนามยินเจนจีเจนเนลูมันมีอะไรเนี่ยมีเงินกูมีอะไรอย่างเลยอนาดีเป็นแบบว่าเนลูมาโหลากูท้อจีไม่เย่นายมูไม่เย่นายเน่พบเป็นลมบีไม่เย่เป่าจีด้วยจ้าลูอนาดีอาตีนาบีอาทิตย์กูมาแค่นายโนอุลีแต่นี่สิกระเดกะโตโตนี่มาเก่งไทยมาเก่งพิเคเรอุลีพิวดีนี่รอก้าวอยู่เปล่าเลยตลูเปล่าตัวเลย ตุ้บสกัดตาเท่ามาเปล่าละเว้นเท่าเว้นปูจีตะคู่แทนทายากาเลือดตัวเลยปงกูเป้าหนีราเว้ปอป้าปีใส่เช้นตาเรียนหนาเนี่ยกูท้อจีเลยเตียวอุลีพิวเลยลูกังปะกะดีเปลี่ยนพิจดราเว้ลูไม่สวยดีกาเปียวอยู่ยาเลยอธิกูท้อจีมาโรตะกูลงอนาเรียดีเล่าส่งนี่อังเป้าหนีบาเย่เล่าส่งอนาประสบสุราจีเป้าไหลตีเลยอนาประสบเจ้าลงโป้สุเรอนามิวโป เจ้าลงหนอมาปกตีบาบูดาบิเมอนาคาไล่ซาทาไลดาเน่เดอเป้าเขานี่มาหอบูกูท้อจีเดียวอนามิวส่งเป้าใส่แต่อจีเจจ้าอนามันหนุ่ยเว้ยปีส่งมาเลยโยดีวายเอท้องสังอาเตยเอตจีมาตีแค่เดมาตาส่วนเอล้างหูเอเน่มามาตัวเองเจ้าเอเอเปียมาเวเปียนท้าใจยาเลยดาบิเมอุลีพิวกาลูตมิวกูท้อจีตีรอเตยเอตยัวกาตีลารามหอบเพเน อลางูเอี้ยเอเปียนมาทุกทาไลเดอุลีพิวเอี้ยเอเปียนสุรกูท้อจีเอลางีกาชวาแลมาบ่ยากนี่ดาบ่อุลีพิวกาโกท้อจีกูเสกอนาจีนาบีอลางูแลมบ่ทุกทารากูเบอาจังมาตีเรลูเรกาอุลีพิวอันนี้สายยาวชาบีอัตเทนเออาตัวลามีจาเดน้าออกมาอุลีพิวมาหอบเพ่โฮลูเย่มาตาเกยสามันตีตัวจาเด กูท้อจีเย่เอ็มยูสูรุใส่ผิวซูมายี่วันกว่าเดียวตั้งตายามานำมาวันกว่าเดียวชีเดจ้าลูสูรุลูหลบไปอาจารย์จ้าขยันเลยกูท้อจีมาตากูเปลี่ยนเส้นแม่ลูกาแค่แน่ๆไปตุ๊กเป้าอันเต้นดุยเย่ใส่แต่อันแมนตียาเลยเฉยเลยกูตั้งมังโบรูไปอาลังกูเปลี่ยนใจยาเลยยี่เน้นนำมาวันกว่าเดียวสิอาจารย์จ้าขยันไล่เดือดดุยเปลี่ยนลาโรมา เป็นสุ่ยมิวประตูมาไล่มาลาจามันตีใจยาเลยกูท้อจีกิสากาอยู่ก็กาลาดาดุยอปอลงลงยาวลาโรราโปแต่จูกานี่โดอุปสรรคตัวตัวก็ตระหนักคงเต็มไปเลยกาลาดาตะชูกาวิจิวิกงตระหนักคงเต็มตีลาขมยามยูบียี่สิบชาเลยจ้าเลยอุปสรรคตัวตัวฮอกเกบุเรยี่สิบชาเตียรุยเร่โรดีที่ยากาอตัวทรงเพลย์แมทเทนเลย กูท้อจีอลางอ่ะปุ่มยานากูอนาบรบวานเนี่ยลูตีเนี่ยมาตามูเทมาเย่ตัวสู้ว้าวากูแน่เนี่ยและแพ้เช่าดุยเทะเจ้าพิยงตีเอากาแค้นท่าราเลยไม่ยาวกาลาดาดีนักข้างปิงปีเตียนายาเลย
ซวยมิวเลยสร้างเสียมาลูเตยเลยปุ๊บสอนนี่ร้านเนี่ยตั้งมาทาร์เรเชิงเทโซบีตะจูไล่จ่าเลยกูต้องเนี่ยมังโบรู้ว่าเราเมียนเมียนตะจูไล่ด่าก้าวมาเร่เร่ตุรุษเนี่ยเอาสลงตุ๊กแต่ที่รอไล่มาปูจ่าเราบุมังโบก็ตุยตัวบีเสจอยู่แต่นี่เด้อตุ๊กแต่เงี้ยเส้นเนี่ยพี่ด่าลูลูกูต้องอารมณ์อนาป่าวนี่ร้า มาตาอุไลยันอนายมาตียันเนี่ยมาลามาพิลูลาลูกกันปีนี่ยาละตุ๊กแต่ที่รอตุ้มมาไล่ดอกบูเด้ทอนทอนเอาหนูกาลาตาตะไตเบเจสีตันขัดเจเจเนี่ยอารามตะเลสีแทนลูมาตาชาเกจาเลยไล่ปูเรลูรีแค่แน่แน่สุรอลูลูลูบูมาป้าเบาเจสีแทนยันแทนมาแทนยันอารามแทน ถ้ามาไม่เข้าเงี้ยดูโบอยู่ละเด้เป่าปีอาร์ดเวทเตยเวนเวกูท่านอาอามันเนี่ยจ่ายยาบ้าบุที่จ่ายเด้ถ้าเวทเพียเพียถุยจ่ายยาดีเด้ประตูมาจ่ายจ่ายมาท่านไหนจ่าวนั่นล้อเนาะลูกข้าหน้าข้าหน้าเปียงท่านจ่ายยาเด้เต็นใจงาเย็นเนี่ยห้องมาไม่เข้าดูชัวเน่ตัวเวเวกูช่วยท่าเด้ถ้าจ่ายเจสีทูเร่ลูเร่เล่เจสีกูเลี้ยงแทนเต็มเนี่ยจ่าเราชัวซงงาอุ้ยยันทุนุเต็มมาแอบทางเกจ่าเด้ แล้วแต่ว่าไอ้ยี่ก้าวเนี่ยมาอ่างกูเอาชาปีขนาดน้าจ่ายยาดีเลยแล้วแต่ชาวลงโยอะคู่ลูน้าเนี่ยเฉยมาโยลูเรียกูท้อจีอาจารย์ตุลุปโยจ่าเลยค่ะที่ลูเย่กังผงกังกวดตะคู่มาบ่าวตุ๊กแตงอ่ะสากาแทบปูวีโรตุลุขมยาเลยปูเป็นแม่ปีเชี่ยเปียเลยเปียไทยในไรจ่าเลย อ่ะคุณลุงโมนี่ยาวนี่ลงมาตุลุเทกาเตียวกาเต็งยังอ่ะเราเว็บปีกุ๊กกุ๊กเก่าเก่าตัวนี่ยามาโรตัวยงเต็งยงจะซื้อสวยยังอยู่อ่ะกูเปลี่ยนร้านให้มาโมโหผู้ยังสิเลนี่มาลุช่วงเผาไรลุตุลุปยงใจยาดีเลยตุลุทายปีหน้านี่ลงขยี้ตัวเตียวกาขั้นแรงแรงอ่ะแรงมีไรเด้ประตูกิสารงพยาเด้กาลาตาเตียวกากูท้อจีบ่าอุเลสุโร ขยี้ตัวก็อลังโง่จะเช็ดแล้วจีบีตุรุเอเยโคนี่แหละตื้อเป็นน้าเช่าแล้วเลยท้อจีอากูตัวกังตีวีลาลูกเปียวบีกังจะเย็นเย็นลอยเงี้ยกาลาตาดีกูจะเช็ดแก้ไขเลยเด้ปีมาแซบีท้อจีเพียงเอเป็นแม่แขนปีเจียนตู้มันในจานเนี่ยกว่าข้างดังมาอุบีละวิจิตุพัตตาเย็บีเส้นตัวเลยไหมลูกเปียวลูกกาลาตาดีเปียงจ่าเย่จ่ายาเลย ขยี้ตัวก็แซบีงาโรยว่ากูเปลี่ยนเสียแต่เรื่องของทั้งพวกยาดาปกว่าแก่ๆอารมณ์ตัวไม่ให้โซบีมีเพื่อเทถวดตัวเลยทนทนเอางาเอรีลูกขั้นแรกๆยังมาอุลียาประตูร้องลุ่นแล้วออมีโรจวดเช้าก็พาเต้มากว่าลุ่นหูลูกาแต่โอจีเนี่ยเปลี่ยนโอตัวเลยเอรีลูกโอเปลี่ยนเลยเด็กเชยกูท้อจีเอะเขางาเงี้ยเงินเนี่ยจะเช่าลูกตัวเราโก้มีเนี่ยลูกาเมียเนี่ย ถ้าพี่แม่กำชาทาเรมีนียากามันยีลูลาลีกาเวตูลูลาตะคู่คู่เวลูตูโรเทมีจาเลยที่เปลี่ยนเลยเทนเซียอาจารย์งามไม่ชีเวกูตูโรข้างหูเสตแทนบีเต็นยังหูขัดตัวตัวแรงเกจาเลยนี่ก็ตัวตัวบูลาวงาปุ๊บโซนเนี่ยเต็นยังหูตัวตัวเนี่ยไม่ยากนายเนี่ยลูรีตัวเป็นแมนจาลากะลาจวดเช้าก็อุบะเต็งสุดเลยลูจีอันแม่จะไม่เปลี่ยวไล่เดสกากะ กาลาดารุยนาเรมาสวยนี่เลยแต่เนี่ยแต่ยังเนี่ยเปล่าเปล่าเลยอันนี้แค่ปีเต็มนี่เราแล้วนาบีกาช่วงกลางกลางตะคูเรมาทูกว่าท่าเปียกเขจาเลยแต่แค่เลตินยังยาวโตกูท้อจีกูข้างมากไปไรจาเลยตัวนู้นมันนี่จาเราดูเสียเลยพาเล่นในกระดิยามามาปาเราคุยมาสวยและรามาทูเอาเจ้าต้องขัดจีจีด้วยเนี่ยข้างกูพี่ท่าเปียกเขจาเลย ตัวรถโลเคจาร์เรจ้ากูตั้งโนบลูกาเนบลูตีเดมาโซนายูกูตั้งโยมังโบบาตัวตัวใส่โซนี่จ้าบีกาลาดารีเนสกามยาจาร์เรตัวตั้งเองโอทีโลเลลโลสเปลโลเบียเคียกาวลาสูเรอันนี้เนกูตั้งเนมังโบรูเลตซิงอาร์เรเลงอากากูตาตีผูกาต้องเปลี่ยนไปยามเอลูซีเตตัวจาราลีแต่ยังไม่เปล่าปีอาร์เรบาเต ตัวนู้นไม่รู้เลยเอเยปาตายลูกเต็นใจไปกูทั่วลากเกจาเลยเต็นใจยาวโตกูท้อจีเอ้ขังโบกาเจ้าต้องเจ้าเครือบีต้นชาบีขังหูแหลนจีไรโตอลังหูไม่ด้วยอารมณ์ยีด้วยจ้วงในดาบด้วยอะไร
จนามาตอตอกูนัดเตะที่จูนี่ละเมื่อสิ่งจะส่งไหมกูท้อจีวีซีกูกูพาตาแย่ปีถึงเส้นตัวเรทมาเย่ญี่ปุ่นเลยเปรูหลามกระเซนออตโตบาตะช่างกูอยากกูเซ จะน่าสงเพียงไม่เฮียดีเนี่ยเดียวเนี่ยตาลุ่นเล็กเจนไม่ตื่นอารมณ์ยังไงจะน่าสงเพียงไม่เฮียดีเนี่ยเดียวเนี่ยตาลุ่นเล็กเจนไม่ตื่น